వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం గోరుచిక్కుడు మసాలా ఫ్రై ఎలా చేయాలో నేర్చుకుందాం. దానికి కావాల్సిన పదార్థాలు: గోరుచిక్కుళ్ళు, కొంచెం ఉప్పు, కొంచెం పసుపు వేసుకొని ఉడికించుకొని పెట్టుకోవాలి. జీలకర్ర, ఆవాలు, పచ్చిశనగపప్పు, గరం మసాలా, కొత్తిమీర, ఉప్పు, కారం, పసుపు, ఉల్లిపాయలు, ఎండుమిర్చి, 3 to 4 టేబుల్ స్పూన్స్ ఆయిల్, పల్లీలు, వెల్లుల్లి, అలాగే ఎండు కొబ్బరి. ఇప్పుడు దీన్ని ఎలా ప్రిపేర్ చేయాలో నేర్చుకుందాం. ఫస్ట్ స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని ఇందులో ఎండుమిర్చి వేసుకుందాం. ఆయిల్ ఏం వేయకుండా డ్రై రోస్ట్ చేసుకోవాలి. ఇప్పుడు ఇవి మనం కొంచెం ఫ్రై చేసుకున్నాం కదా, ఇందులో పల్లీలు, వెల్లుల్లి, ఎండు కొబ్బరి కూడా వేసి ఒక 1 minute ఫ్రై చేసుకుందాం. వీటన్నిటిని మనం ఫ్రై చేసుకున్నాం కదా. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకున్నాం కదా. వీటిని కొంచెం చల్లార పెట్టుకొని మిక్సీలో వేసుకొని పౌడర్ ప్రిపేర్ చేసుకుందాం. చూసారా, ఇవి చల్లారిపోయినాయండి. నేను మిక్సీ జార్లో వేసుకున్నాను. వీటిని పౌడర్ చేసుకుందాం. చూసారా, నేను దాన్ని పౌడర్ చేసుకున్న బౌల్లోకి తీసుకున్నానండి. దీన్ని పక్కన పెట్టుకుందాం. నెక్స్ట్ ప్రాసెస్ చూద్దాం. ఇప్పుడు స్టవ్ వెలిగించి కడాయి పెట్టి ఒక 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకుందాం. ఆయిల్ కొంచెం హీట్ అవ్వాలి. ఇప్పుడు ఆయిల్ హీట్ అయింది కదా, ఇందులో మనం ఆవాలు, పచ్చిశనగపప్పు, అలాగే కొంచెం జీలకర్ర వేసుకొని ఫ్రై చేసుకుందాం. కొంచెం ఆవాలు చిటపటలాడాలి. చూసారా, ఆవాలు మనకి చిటపటలాడుతున్నాయి కదా. ఇప్పుడు ఇందులో ఆనియన్స్ వేసుకొని ఫ్రై చేసుకోవాలి. ఆనియన్స్ లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకుందాం. చూసారా, మనకి ఇప్పుడు ఆనియన్స్ ఫ్రై అయిపోయినాయి కదా. ఇందులో మనం ప్రిపేర్ చేసుకున్న మసాలా ఉంది కదా పల్లీలతో, ఇదంతా వేసేసుకొని కొంచెం ఒక 1 minute ఫ్రై చేసుకుందాం. ఇది ఇప్పుడు మనం ఒక 1 minute ఫ్రై చేసుకున్నాం కదా. ఇందులో మనం ఉడికించి పెట్టుకున్న గోరుచిక్కుడు వేసుకొని ఈ మసాలా పౌడర్ అంతా గోరుచిక్కుడులో కలిసిపోయేలాగా బాగా కలపాలి. ఇప్పుడు ఈ మసాలా పౌడర్ అంతా బాగా కలుపుకున్నాం కదా, గోరుచిక్కుళ్ళు మసాలా పౌడర్ అంతా కలిసిపోయేలాగా. ఇప్పుడు ఇందులో కొంచెం ఉప్పు, మనం ఆల్రెడీ గోరుచిక్కుళ్ళు ఉడికించేటప్పుడు ఉప్పు వేసుకున్నాం కదండి, సో కొంచెమే పడుతుంది. అలాగే కొంచెం కారం, మనం ఇందాక మసాలా పౌడర్ ప్రిపేర్ చేసుకునేటప్పుడు అందులో ఎండుమిర్చి వేసాము, సో కారం కూడా కొంచెమే పడుతుంది. చిటికెడు పసుపు, అలాగే గరం మసాలా పౌడర్, ఇది 1/4 టీ స్పూన్ సరిపోతుందండి. అన్నీ వేసాం కదా, బాగా కలిసేలాగా కలుపుకోవాలి. చూసారా, ఇప్పుడు అన్నీ బాగా కలిసేలా కలుపుకున్నాం కదా. దీన్ని ఒక 2 minutes మనం ఫ్రై చేసుకుందాం. మనకి ఎక్కువ టైం పట్టదండి గోరుచిక్కుళ్ళు ఫ్రై అవడానికి, ఎందుకంటే మనం ఆల్రెడీ ఉడికించి పెట్టుకున్నాం కాబట్టి. సో ఒక 2 minutes ఫ్రై చేసుకుందాం. చూసారా, మనం ఇది బాగా ఫ్రై చేసుకున్నాం కదా, ఇది రెడీ అయిపోయింది. లాస్ట్గా కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసుకుందాం. దీన్ని ఒక బౌల్లోకి తీసుకుందాం. చూసారా, మనకి ఎంతో టేస్టీగా ఉండే గోరుచిక్కుడు మసాలా ఫ్రై రెడీ అయిపోయింది.
థ్యాంక్స్ ఫర్ వాచింగ్. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.